มหาปรินิพพาน ดับขันธ์ ดับภพ ดับชาติ ขององค์สมเด็จพระสัมมาสัมพุทธเจ้า ได้มาเวียนบรรจบครบรอบกับต้านสาธุชนตังหลาย ในวันนี้ เฮาต้านตังหลายก็ได้มาหวนรำลึกเถิงพระสัมมาสัมพุทธเจ้า อันเป๋นพุทธบิดร อันเป๋นผู้ตี้เป๋น ถือว่าเป๋นป้อของพระพุทธศาสนาของเฮา เฮาต้านตังหลาย ขอความสวัสดีสิริมงคลจงมีกับต้านตังหลายแถมครั้งนึ่ง วันนี้เสียงธรรมวัดสลีโสดาพระอารามหลวง จะได้มาปะมาปบกับต้านตังหลาย ในวันสำคัญในวันนี้ ก่อนตี้จะเข้าไปเถิงสาระสำคัญในรายก๋าน ก็จะได้นำสุภาษิตล้านนา เอามาฝากมาปั๋นปี้น้องศรัทธาต้านตังหลาย ในต้นรายก๋านวันนี้ ได้นำสุภาษิตล้านนาไทยบทตี้ว่า จับใจ๋แฮ้ง บ่แน่นใจ๋ก๋า จับใจ๋ครูบา บ่จับใจ๋พระน้อย จับใจ๋แฮ้ง บ่แน่นใจ๋ก๋า จับใจ๋ครูบา บ่จับใจ๋พระน้อย ความหมายก็คือเป๋นเรื่องของนานาจิตตัง ตี้เกิดขึ้นกับมนุษย์เฮาต้านตังหลาย เรื่องก๋านถูกใจ๋บ่ถูกใจ๋ของมนุษย์เฮา เป๋นเรื่องนานาจิตตัง อาจ๋ารย์สนั่น ธรรมธิ สำนักส่งเสริมศิลปะวัฒนธรรม มหาวิทยาลัยเจียงใหม่ ต้านได้ประพันธ์เป๋นบทค่าวเอาไว้ว่า จ๊าดจับใจ๋แฮ้ง บ่แน่นใจ๋ก๋า จับใจ๋ครูบา หนาใจ๋พระน้อย นิ้วแม่โค้หลวง บ่เหมือนนิ้วก้อย ล่ำปิ๊ดดูกอยก็แต๊ นานาจิตตัง เอาถูกใจ๋ครูบา บ่ถูกใจ๋ของสามเณรน้อยเป๋นบางครั้ง แสนจะถูกใจ๋อีแฮ้งเป๋นตี้สุด ก็แต่อาจจะบ่เข้าท่าในความกึ๊ดของก๋า เฉกเช่น ความกึ๊ดดีๆ ของครูบาอาจ๋ารย์ อาจจะทำหื้อเณรน้อยนั้นหนักอกหนักใจ๋ เป๋นธรรมดาตี้นิ้วหัวแม่มือย่อมแตกต่างกับนิ้วก้อย หากพิจารณาดูก็จริงเป๋นดังตี้ว่า นานาจิตตัง ความกึ๊ดของมนุษย์ย่อมบ่เหมือนกั๋นไปเหียหมดเหียเสี้ยง สิ่งตี้สำคัญก็คือ ฮู้เฮาฮู้เขาไว้ก่อน แล้วก็เลือกปฏิบัติหื้อเหมาะสมต๋ามสมควร จับใจ๋แฮ้ง บ่แน่นใจ๋ก๋า จับใจ๋ครูบา บ่จับใจ๋พระน้อย สุภาษิตล้านนา มาฝากปั๋นในต้นรายก๋านนี้เน่อ ญาติโยมสาธุชนต้านตังหลาย วันนี้เป๋นวันตี้เฮาได้มารำลึกเถิงผู้มีพระคุณในพระพุทธศาสนา คือองค์สมเด็จพระสัมมาสัมพุทธเจ้า นับเป๋นบุพการีของพระพุทธศาสนาของชาวพุทธ ของชาวโลกของเฮา ได้มาบูชาต่อบุคคลตี้ควรบูชานั้นก็เป๋นมังคละอย่างยิ่ง บูชาปุพการี ชีวิตก็จะมีมงคล ในสุภาษิต พุทธสุภาษิตมีกล่าวไว้ว่า ปูจาจะปูจนียานัง เอตัมมังคละมุตตมัง ก๋านบูชาบุคคลผู้ควรบูชา ข้อนี้เป๋นมงคลอันสูงสุด ก๋านปู๋จา หมายเถิงสักการะ เคารพนบนอบต่อบุคคลตี้เจริญด้วยชาติตระกูล โดยวัย โดยกุณ ซึ่งมีก๋านกระตำอยู่สองอย่าง นึ่ง อามิสปู๋จา ได้แก่ก๋านปู๋จาด้วยดอกไม้ธูปเทียน ด้วยสิ่งของ มีข้าวป๋าอาหารเป๋นต้น และสอง ก๋านปฏิบัติบูชา ได้แก่ก๋านบูชาด้วยก๋านปฏิบัติต๋ามกำสั่งกำสอนในตางพระพุทธศาสนาตี้ถูกต้อง ผู้ตี้ควรบูชา หมายเถิงบุคคลตี้มีพระคุณอันสูงส่ง มีสมเด็จพระสัมมาสัมพุทธเจ้า พระบาทสมเด็จพระเจ้าอยู่หัว ป้อแม่ครูบาอาจ๋ารย์เป๋นต้น เพราะก๋านปู๋จาบุคคลตี้ควรปู๋จา ย่อมจะเป๋นผู้เจื้อฟัง เมื่อเจื้อฟังแล้วย่อมจะปฏิบัติต๋าม ก๋านเจื้อฟังและก๋านปฏิบัติอยู่ในความดีนั้น ก็ถือว่าเป๋นมังคละ เป๋นมงคล ก๋านกราบก๋านไหว้ก็จัดเข้าในก๋านปู๋จา สามารถจะนำหื้อบุคคลเฮานั้นได้เข้าไปสู่สวรรค์ได้ ในครั้งพุทธกาลก็เกยมีตั๋วอย่างมาแล้ว ดังมีเรื่องของมัทธกุณฑลี มัทธกุณฑลีเป๋นตั๋วอย่าง ได้ยินว่ายังมีบุตรของเศรษฐีคนนึ่ง มีนามว่ามัทธกุณฑลีเศรษฐี เศรษฐีผู้เป๋นป้อเป๋นคนขี้จิ๊ตระหนี่ขี้เหนียวนัก บ่ค่อยมีจิตเมตต๋าในก๋านกิ๋นก๋านเสียสละ บ่เกยสร้างบุญกุศลเลย และก็บ่เกยสั่งสอนหื้อลูกได้ทำในเรื่องคุณงามความดี เพราะกั๋วเก๋งกั๋วว่าจะสิ้นจะเสียทรัพย์สินเงินทอง อยู่มาวันนึ่ง ลูกจายของเศรษฐีนั้นได้ล้มป่วยลง ป้อเศรษฐีก็บ่ยอมปาไปหาหมอฮักษา จึงได้ไปเก็บเอายาฮากไม้ในป่าในดงมาต้มหื้อลูกกิ๋น อาก๋านป่วยไข้ก็บ่หายลง มีแต่อาก๋านนั้นทรุดลง ทรุดลงทุกวัน อาก๋านก็ทรุดลงทุกๆ วัน เศรษฐีจึงได้นำบุตรไปนอนตี้ระเบียงนอกห้อง เพราะเก๋งว่าเมื่อใผคนใดตี้มาแอ่วมาเยี่ยมหากหันสมบัติเข้าก็จะออกปากขอ ดังนี้ พระสัมมาสัมพุทธเจ้าพระองค์ได้ทราบว่า มัทธกุณฑลีเศรษฐีนี้จะต้องต๋าย และเมื่อต๋ายแล้วจะต้องไปเกิดในหม้อนรก ก็จึงได้เสด็จไปโปรด และได้ไปประทับยืนเปล่งสัพพนารังสีอยู่เบื้องหลังมัทธกุณฑลีนั้น เขาปอหันแสงกระทบเข้าตี้ฝาเฮือนนั้นก็พลิกกลับมามองดู จึงอธิษฐานยกมือขับไหว้ พร้อมกับได้เถิงแก่ความต๋ายลงไปในขณะนั้น ครั้นเมื่อดับจิตต๋ายไป ก็ได้ไปเกิดในสวรรค์ เพราะฉะนั้นจะได้เห็นได้ว่า เพราะฉะนั้นเฮาจะหันได้ว่าบุคคลผู้กระทำก๋านบูชาจื้อว่าเป๋นผู้สร้างความเจริญหื้อแก่ตนเอง แม้มัทธกุณฑลีเศรษฐีจะยกมือไหว้พระพุทธเจ้า ก็ยกบ่ไหว เพียงตี้ได้อธิษฐานว่าได้ยกมือไหว้เต้าอั้น มัทธกุณฑลีเศรษฐีได้ดับจิตต๋ายไป ก็ยังได้ไปเกิดในสวรรค์ ทุกคนสมควรจะมีก๋านได้กราบได้ไหว้ปู๋จาพระรัตนตรัย เป๋นตี้สม่ำเสมอ จะถือว่าเป๋นก๋านสร้างความเป๋นสิริมงคลหื้อแก่คนของตนเอง และเป๋นข้อกึ๊ดตี้ว่าปุพการีควรจะมีบูชา จงเจื้อฟังความกึ๊ด จงเจื้อฟังธรรมกึ๊ด จีวิตจะมีคุณค่า ยกมือไหว้ได้ไปสวรรค์ ข่มจิตได้จะไปนิพพาน ถ้าทำดีได้จะดีไปนาน มาฝากปั๋นกับต้านตังหลาย ปู๋จาจะปู๋จนียานัง เอตัมมังคลมุตตมัง ก๋านปู๋จาบุคคลควรปู๋จา เป๋นมังคละอันสูงสุด บูชาบุพการี จีวิตจะเป๋นมงคล กับต๋นกับตั๋ว กับครอบกับครัวของเฮาไป ก็เอามาปั๋นมาฝากปี้น้องศรัทธา ต้านตังหลายในวันวิสาขบูชานี้ วันนี้อาตมาภาพจะได้นำเอาพระธรรมเตสนา เป๋นธรรมปื๊นเมืองเหนือ เรื่องเจ้าสิทธัตถะ เป๋นพุทธประวัติในองค์สมเด็จพระสัมมาสัมพุทธเจ้า ตี้ได้เกิดมาเป๋นเจ้าสิทธัตถะ ได้ตรัสรู้ธรรม เป๋นอนุตตรสัมมาสัมโพธิญาณ เป๋นพระพุทธเจ้าในพระพุทธศาสนาของเฮา ในเมื่อค่ำยามแลงในวันนี้ ก็ขอน้อมเจิญต้านตังหลาย ได้นบน้อมไหว้พระรัตนตรัย เป๋นมังคละ พระธรรมเตสนาเจ้าสิทธัตถะ ก็ขอเจิญไหว้พระนบธรรมแถมครั้งนึ่ง ก็จะได้เป๋นสิริมงคลในก๋านกราบก๋านไหว้ปู๋จาพระรัตนตรัยเนาะ อิมินา สกกาเรนะ ตัง พุทธัง อภิปูชยามะ อิมินา สกกาเรนะ ตัง ธัมมัง อภิปูชยามะ อิมินา สกกาเรนะ ตัง สังฆัง อภิปูชยามะ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ หันทะมะยัง พุทธัสสะ ภะคะวะโต ปุพพะภาคะนะมะการัง กะโรมะเส นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ หันทะมะยัง พุทธานุสสตินะยัง กะโรมะเส อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุขะโต โลกะวิทู อนุตตะโร ปุริสะทัมมะสาระถิ สัตถา เทวะมนุสสานัง พุทโธ ภะคะวาติ กาเยนะ วาจายะ วะ เจตะสา วา พุทเท กุกัมมัง ปะกะตัง มะยายัง พุทโธ ปะฏิคคัณหะตุ อัจจะยันตัง กาลันตะเร สังวะริตุง วะ พุทเธ หันทะ มะยัง ธัมมานุสสะตินะยัง กะโรมะเส สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตะโป วิญญูหีติ กาเยนะ วาจายะ วะ เจตะสา วา ธัมเม กุกัมมัง ปะกะตัง มะยายัง ธัมโม ปะฏิคคัณหะตุ อัจจะยันตัง กาลันตะเร สังวะริตุง วะ ธัมเม หันทะ มะยัง สังฆานุสสะตินะยัง กะโรมะเส สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุจุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิตัง จัตตาริ ปุริสายุคานิ อัฏฐะ ปุริสะปุคคละ เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชลีกะระณีโย อนุตตรัง ปุญญะเขตัง โลกัสสาติ กาเยนะ วาจายะ วะ เจตะสา วา สังเฆ กุกัมมัง ปะกะตัง มะยายัง สังโฆ ปะฏิคคัณหะตุ อัจจะยันตัง กาลันตะเร สังวะริตุง วะ สังเฆ สมเด็จเลยพระคาต๋นฉลาด เสด็จขึ้นธรรมาสน์แก้วและจองคำ ไหว้หลังอาบเอิงดี มีรัศมีงามอยู่ย้อยแย้ม ส่องไฟแก้มเผียบผิวคำ ผู้ข้าขอระบำธรรม จิ่มพระอยู่จ้องจ้อง ขอพระข้าอย่าเข็งขาม ขอเตสนาธรรมเตสน์ ปอหื้อฮู้แจ้งเจตใจ๋จง ต๋าวันลงต่ำค่ำไปแล้ว พระสุริยาก็มาลับเหลี่ยม เขาแก้วยอดอยู่กันทร มหามนลศรัทธา ก็มากำดอกไม้ ธูปเตียนไต้ ยอพนมก้ม น้อมก้มก๋ายเกล้า อาราธนาธรรมแห่งพระพุทธเจ้าอันวิเศษ ก็ขอสาธุเจ้า จงได้เตสน์เตสนาธรรม จงไขระบำลำนำ ไปเป๋นห้องหื้อมหามูลศรัทธา ปี้น้องอันอยู่ท่าดาฟัง ธัมมัง ธัมมัง อนุกัมปิมัง ปัจจัง อาราธนัง กะโรมา นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ธัมมะจารี สุขัง เสติ สาธะโว ดูราสัปปุริสะตังหลาย ตังญิงจายหนุ่มเฒ่า จุ่งปากั๋นตั้งโสตาผาสาทหูดาฟัง ยังรสธรรมดวงนี้ จักกล่าวจี๊เตสนา ลำดับไปไปหน้านี้เต๊อะ พุทโธ โลกนาโถ อันว่าพระพุทธเจ้าต๋นล้ำเลิศ ก็ลงมาถือเอาก๋ำเนิด เกิดในโลกา ผากฏในนคราเมืองใหญ่ นามจื้อได้ว่ากัมพีลวัตถุนคร ส่วนต๋นผู้ถอนป้อแห่งเจ้า จื้อว่าสลีสุทโธทนะกษัตรา พระมารดาจื้อว่าสลีมหามายา ในเมื่อหนอโพธาโต ต้องแม่มารดา เดือนอาสาฬหะ จมจื้นวันขึ้น 15 ค่ำ พร่ำว่าได้วันปัดลำดับมา บ่ขาดโพธิราชผิวผ่อง มีลักษณะถูกต้องปอต๋า ส่วนสลีมหามายาต๋นแม่ 7 วันแผ่มาเติง นางบุญเรืองต๋นแม่ก็เถิงแก่มรณะไป ส่วนบัวไข่กุมารน้อยต๋นยอดซอยผิวใส ก็จ๋ำเริญวัยใหญ่ขึ้นมา จึงได้จื้อว่าสิทธัตถกุมาร วัยยะก๋านขึ้นใหญ่ อายุเจ้าได้ 16 ปี๋ ก็เฮียนศิลปกุลดี ตะไลเปศเถิงอายุเจ้าเข้าเกต 29 ปี๋ เจ้าก็เสด็จลีลาจมใฝ่ในสวนใหญ่อุทยาน ก็ไปปบใส่ จราก๋านคนเฒ่า สวกไม้เต๊าไต่เตียวตาง ฮ้องโอยครางไปก่อนหน้าเจ้าสิทธัตถ์ ขี่รถตวยต๋าม จึงถามนายสารถีดูเล่าว่า คนถือไม้เต๊านั้นจื้อหยังฤๅจา สารถีก็ไหว้ว่า อันนี้คือคนเฒ่าแก่ บ่มีคนใดเว้นแว่ได้สักคน ก็จักมีต๋นแก่เฒ่าค่ำจราจุคนคน ถัดนั้นไปนาหน่อฟ้าพระภูธร ก็ขึ้นรถเตียวจรไปก่อนหน้า ก็ปะใส่คนเป๋นเปียธิโลกา ก็เป๋นตุ๊กขาลำบาก เจ้าสิทธัตถ์จึงออกปากถาม นายสารถีก็ไขบอกต๋าม มีนกขาบว่า อันนี้เป๋นพยาธิโรคา หากเป๋นธรรมดาแต๊ไส้ บ่เว้นได้สักผู้ ญิงจายบ่มีคนใด เต้าเว้นได้จักเจ็บป่วยไข้พยาธิ เมื่อนั้นเจ้าสิทธัตถ์ก็นิ่งใจ๋ว่า กูจักหนีป๊นพยาหมู่พยาธิแล้วก็พรากจากไปตี้นั้น ซ้ำไปหันใส่คนต๋ายนอนเหยียดหงาย จาดลาดต๋าเหลือกสากากปูนกัว มีต๋นตั๋วปองใก้ มีน้ำหนองไหลนอนกวี ซุกซ่อนลี้ตะวานสาบสังเหม็นโอเน่า อันนี้แลเล่าเป๋นสันใด สารถีก็ไขนบขาบว่า อันนี้ซากคนเน่าต๋าย แม้นตั๋วแห่งเฮาก็จักเถิงความต๋ายจุคนคน ตี้นั้นหนอพระทศพลญาณ ก็เสด็จหนีไปสู่ผาสาท ก็ร่ำเปิงเถิงอนิจจังบ่มั่นเตี้ยง ก็เอาเป๋นกรรมฐานไปใจ๊ใจ๊ ยามนั้นยโสธราเตวีงามแง่ก็มาบังเกิดได้ยังบุตรผู้นึ่ง จื้อว่าเจ้าราหุล ส่วนสิทธัตถ์ก็มาร่ำเปิงใจ๊ใจ๊ว่าจักเป๋นบ่วงกอง หนองคอนหัวใจ๋ ลวดมีใจ๋หื้ออิ่มหน่าย รัตติยาคืนนั้นไปไกลลง เจ้าก็ไปเรียกเอานายสันตะอามาตย์ ก็รีบไปฮ้างม้ามาไว อย่าจ๊า สันตะอามาตย์ก็ฮู้ตันใจ๋ ก็ไปฮ้างเอาม้าตั๋วไวกันดากะ ยามนั้นสิทธัตถ์ก็เสด็จขึ้นหลังม้า อันมีสันตะอามาตย์แก้วกอดเกาะหางม้า เสด็จพรากจากห้อง ต้องผาสาทเวียงใจ๋ เมื่อยามปัจฉิมมาไวไกลรุ่งแจ้ง เจ้าก็บ่อาลัยยังราชสัมปติ ตังมหาเตวีเมียรักและลูกน้อย ก็ตัดห่วงคองอาลัย จุอันอันจึงไปรอดแห่งห้องเนรัญชรา นทีแม่น้ำพระจันทร์เพ็ง 15 ค่ำ เจ้าก็เสด็จลง นั่งอยู่บนฝั่งแม่น้ำเนรัญชรา ก็เอาดาบแก้วตัดจดาเกาเกศละเครื่องเปศพระราชา แล้วก็ทะลง ผ ผากาสาย้อมฝาด บวชเป๋นสมณจาติ ดูงามเครื่องอัฐบริขาร พร่ำพร้อมบวชเป๋นสมณะบานจมเจิญ เสมอดังหลับแล้วตื่น ได้เงินหมื่นและคำแสน ยังมีในวันนึ่ง เจ้าก็ไปปิณฑบาตในคุ้มพญาปิมพิสาร พญาก็ยินอัศจรรย์มากนัก จึงขออาราธนาหื้อขึ้นอยู่เสวยราชย์แตนเต๊า พระพุทธเจ้าจึงบ่ฮับเอา ส่วนพญาปิมพิสาร จึงไหว้ปฏิญาณกันไดทรัตพญาแล้ว ขอพระต๋นแก้วมาโผดผู้ข้าก่อนเต๊อะ เจ้าสิทธัตถ์ก็ถืออยู่ตี้อุรุเวลากระตำบำเป็งไปจุวันค่ำเจ๊า ก็ผ่อนเสียยังข้าวน้ำโภคะอาหาร ก็ไปปะใส่อาจารย์ตังห้ายามเมื่อหัวตี้ เขาก็โสมนัสยินดี ก็มาต้อนฮับเอาบริขาร แล้วอยู่ปฏิบัติฮักษาอุปถากบ่ขาด ยามเมื่อเจ้ากระตำตุ๊กกิริยา ก็ได้ลำบากมีก๋ายะอินทรีย์ ผอมเหลืองก็ยังบ่ได้ทรัตพญา ส่วนปัญจวัคคีย์ตังห้าต๋นก็ปากั๋นหายหนีไป ส่วนเจ้าสิทธัตถ์ก็บ่ละเปียร มีสมาธิตั้งมั่น ปริกรรมบำเป็งไปใจ๊ๆ ยามนั้นยังมีเตวดาก็มาต๋ามฮักษาอยู่บ่ขาด เตวดาจึงขอนิมนต์ฉันอาหาร ยามนั้นพระเป๋นเจ้าก็บ่ฮับนิมนต์ เปื้อบ่หื้อได้ขาดกองปฏิบัติ หวังใค่ทรัตพญาแก้วสัพพัญญูหั้นแล ยามนั้นพญาอินตาต๋นกิ๋นสวรรค์ฟากฟ้า ก็เสด็จออยนาลงมา ก็ดีดปิณแก้วสามสาย โดยอุปมาเปียร สายหัวตี้ต้านก็ขึ้นเคร่ง ปานดังจักปูดขาด ซ้ำมาบิดสายหื้อยานกว่าเก่า ดีดแล้วเล่าบ่ปูนดีฟัง อินตะพญาเจ้าซ้ำมาขึ้นสายก๋างหื้อเคร่ง บ่หื้อยานหื้อหย่อนมีเสียง ก็เพราะม่วนยิ่งนักหนา เมื่อนั้นเจ้าสิทธัตถ์ก็ขวาดฮู้ในใจ๋เถิงอุปมาเสียงปิณอันนั้น เจ้าก็ก้อยปฏิบัติบำเป็งไปบ่ขาด ตราบได้ 6 วัสสา ก็เสด็จไปสู่ฝั่งแม่น้ำเนรัญชรา ก็ไปนั่งอยู่เก๊าไม้นิโครธโปสะไล เถิงเวลารุ่งเจ๊าก็ฮับเอาข้าวมาตุปายาตอันนางสุจาดา น้อมนำมาถวาย หากเป๋นข้าว 49 ก้อน กั๋นว่าเจ้าฉันแล้วก็เอาถลายคำอันใส่ข้าวมาตุปายาตลอยไปสู่แม่น้ำ ก็ตั้งกำผาถนา กั๋นกูได้ทรัตพญาเป๋นพระพุทธเจ้าต๋นนึ่งแล้ว ก็ขอหื้อถลายคำนี้ไหลถั่งขึ้นไปบนสายน้ำ ยามนั้นถลายคำก็ลวดไหลขึ้นไปบน แล้วก็จ๋มลงไปซ้อนถลายคำแห่งพระพุทธเจ้าตังหลาย อันได้ลอยไว้แต่ก่อน ตังสามพระองค์ ก็สมดั่งกำผาถนา บ่คลาดไกลคลาน ยามนั้นเจ้าสิทธัตถ์ก็เข้าไปสู่เก๊าไม้โพธิรุกขา ก็นั่งอยู่เสพสร้างภาวนา ยามนั้นโสธิยพราหมณ์ก็นำเอายาคาแปดก๋ำมือมาถวาย เจ้าสิทธัตถ์ก็ฮับเอาไปสู่ปื๊นเก๊ามหาโพธิสัตว์ ไปสู่ปื๊นเก๊ามหาโพธิสะไลสลิด สถิตนั่งบนยาคา เป๋นแต้นแก้วอาสนะ หว่ายหน้าไปสู่ทิศาหนวันออก ตั้งสัจจะอธิษฐานกั๋นว่า เฮาได้ตรัสผญาสัพพัญญูตญาณ เป๋นพระต๋นแก้วแล้ว ขอหื้อยาคานี้จุ่งบังเกิดก๋ายเป๋นรัตนะบัลลังก๋านแต้นแก้ว ยามนั้นยาคานั้นก็เกิดขึ้นเป๋นรัตนะแต้นแก้วดูงามหนอ พุทธาก็เสด็จนั่งเหนือแต้นแก้วอาสนะ ก็ตั้งกำสัจจาธิษฐานในใจ๋ ยามเมื่อใดบ่ได้ตรัสฮู้อริยสัจจาตังสี่ ฮู้แจ้งถี่ในยธรรม อาตมาก็บ่ลุกจากตี้นี้ไปไหน แล้วก็บำเพ็ญไปใจ้ใจ๋ ก็ได้ฮู้รอดมรรคญาณในปี๋ละก๋าแล้ว ในปี๋ละก๋าก๋าเล่า เดือนวิสาขทิถีขึ้น 15 ค่ำ พร่ำว่าบริสุทธิ์ขาวผ่อง แจ้งส่องในปุพพอดีตา อนาคตปัจจุปันนะ ตรัสฮู้รอดมรรคญาณ ยามนั้นพญามารต๋น ใจ๋หาญใจ๋ใหญ่ มันก็มีใจ๋เกียจคร้าน ขอยโยนว่าแต้นแก้วอันนี้นาเป๋นของข้ามาแต่เดิมแต่เก๊า มันก็เข้ามารบหลู่จิงเอา เจ้าสิทธัตถ์มีใจ๋บ่ไหวหวั่นเซิง สมาธิเจ้าตั้งมั่นสันดี ก็ร่ำเปิงเถิงบารมีอยู่ใจ้ใจ๋ อันต๋นได้อุทิศหยาดน้ำไว้ตกเหนือหน้าแผ่นดิน ยามนั้นธรณีนางแม่เป๋นเจ้าก็ผากฏออกมา ก็มารูดหมวดเกล้าเกศา เป๋นแม่น้ำธาราสายใหญ่ไหลหลั่งทั่งตกลง มาท่วมหมู่มารเนื้อแตกม้าง บ่อาจจักตั้งอยู่ได้ ก็ลวดป้ายปังหนีเลี้ยวปันก็มีแล เจ้าสิทธัตถ์ก็ได้ตรัสผญาสัพพัญญูเป๋นพระพุทธเจ้าแล้ว ก็ไปอยู่อาศัย ยังสัตตาเจ็ดแห่งครบถ้วน 40 วัน ยามนั้นก็มีป้อก๊าเกียร 500 จื้อตปุสสะปริกะสองปี้น้อง ก็มารอดห้อง ก็เอายังเข้าสตุกรมาถวายปู๋จาพระพุทธเจ้า ก็เสวยสันก็มีแล พระพุทธเจ้าก็เดินไปโผดยังปัญจวัคคีย์ตังห้า ก็เตสนาธรรมจักรและอนัตตลักขณสูตรแก่ปัญจวัคคีย์ ตังห้าลวดได้ถ่องตรัสฮู้ตี้แจ้งไญยธรรม ก็ปากั๋นบวชมาลวดได้เถิงอรหันตา ตัดกิเลสปัญหา ตัดตัณหา 108 ได้แล้ว พระพุทธเจ้าสัมมาลำเปิงหันสัตว์ตังหลาย อันยังคงค้างอยู่ในสงสารมีหลายประมาณแสนโกฏิ เจ้าจึงมีเมตต๋าใค่โผดนำสัตว์โลกเข้าสู่นิพพาน จึงจะเดินออกเตสนาธรรมโผดฝูงคนใหญ่น้อย หื้อเขาได้ป๊นจากตุ๊กข์ในสงสาร พ่องก็ได้บวชเป๋นภิกขุภิกขุณี พ่องก็ได้ตั้งอยู่เป๋นอุปาสกาอุปาสิกามวลมาก พระพุทธเจ้าเตสนาสั่งสอนเตวดาและมนุษย์ตราบอายุแห่งเจ้าได้ 80 ปี มหาจุราชธรรมก็มาขับจ๋ำขีเหลือขนาด พระพุทธเจ้าก็เกิดอาพาธา ได้เกิดอาพาธาเจ็บไข้มรณาลวด ปรินิพพานก็มาจวนใส่ อิดอ่อนก๋านยา จึงเข้าไปยั้งอยู่ในไม้ลังตังกู้ จักดาเข้าสู่ยังปรินิพพาน พระพุทธเจ้าก็มีเมตต๋าอาลัยบ่แล้ว ก็เตสนาธรรมอยู่แจ้วแจ้ว เป๋นตี้แล้วในปางสุดปางซ้อย แล้วก็เสด็จเข้าสู่ปรินิพพานไป เหลือไว้ยังศาสนา และสรูปตังสถูปมหาธาตุเจติยะ กับตังธรรม 84,000 ขันธ์ ไว้หื้อบริษัทตังสี่ตราบต่อเต้า มาเถิงบัดเดี๋ยวนี้บ่อย่าจะแล ตุมเห ภวันตา ต้านตังหลายได้ฟังแล้ว จุ่งปากั๋นกระทำบุญหื้อตาน รักษาศีลฟังธรรม เมตตาภาวนาไป อย่าได้ขาด อย่าได้ประมาทตังบุญ จุ่งกระทำหนุนไป ไปนา ลอนได้ม้างปัญจขันธ์ตังห้า ก็จักได้ไปเกิดในตางดีบ่เสียตี้ ได้เกิดมาปางเป่าแลนา เย จะนา อันว่าปุคคละญิงจายฝูงใดแล ได้เกิดมาในปี๋เล้า คือหากได้เกิดร่วมจาติเจ้าสิทธัตถกุมาร ในกาละเมื่อปางก่อนนา บุญนั้นสอนติดต๋ามมา ได้จุติกล้ากาด ได้เกิดหลายจาติในโลกา ปายลุนได้มาจูปพระธาตุเจ้าละหลวงละปูน แล้วก็ได้เอาต๋นสู่ต้นกอก อันมีเสือโคร่งอยู่เฝ้า อุปถากฮักษา จึงเจียรจ๋าปฏิญาณกับเสือโคร่งว่าดังนี้ ตาตะดูกราเสือโคร่ง อะหัง อันว่าข้าจักอยู่ในฐานะตี้นี้ บ่หล่อนมีเยียะว่าจะเกิดเปียธิแก่ข้า จึงขอสั่งอำลาต้านไปเกิดในก๋ำเนิดตระกูลแห่งคนตังหลาย กันข้าไปเกิดแล้ว จักขงขวายแต่งเครื่องปู๋จาตังหลายมาหื้อแก่เจ้า กันสั่งอำลาเสือโคร่งเฒ่าแล้ว ก็ได้นำเอาต๋นมาปฏิสนธิก๋ำเนิดในกัปปะต๊องแม่แห่งต๋น อายุองค์อันกว้างขวางมากนักบ่อย่าจะแล นิฏฐิตัง กิริยาอันเตสนายังธ ธรรมเจ้าสิทธัตถ์อันยอ อันแคบก็บังคมสมเร็จเสด็จ สาธุ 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 มหามูลศรัทธาต้านสาธุชนตังหลาย ได้สดับฮับฟังพระราชธรรมเตสนาเรื่องเจ้าสิทธัตถ์ อันเป๋นพุทธประวัติโดยอันย่ออันแคบ เอามาเตสนาต้านตังหลาย ในวันนี้ ในวันวิสาขบูชา เพื่อเป๋นก๋านร่ำเปิงเถิงยังพุทธประวัติขององค์สมเด็จพระสัมมาสัมพุทธเจ้า ตี้พระองค์ได้บังเกิดขึ้นมาในโลกของเฮานี้ ตี้ได้เป๋นพระราชโอรสของพระเจ้าสลีสุทโธทนะ และพระนางสิริมหามายา ในเมืองกบิลพัสดุ์ และก็ได้มีจิตใจ๋ได้ออกบวช เพื่อศึกษายังโลกธรรม เพื่อได้ตรัสรู้เป๋นพระสัมมาสัมพุทธเจ้า ต๋ามในธรรมนั้น ตี้อาตมาภาพได้สำแดงไป ก็เป๋นเรื่องของเจ้าสิทธัตถะ หรือเจ้าสิทธัตถ์ ตี้ได้เตสนาไป เจ้าสิทธัตถ์นั้นได้เป๋นศาสดาเอกตี้เกยสุขอยู่ในผาสาท ได้แป๋งไว้ตังสามฤดู บ่ได้หันเตวทูตตังสี่ คนแก่ คนเจ็บ คนต๋าย คนทรงพยาธิ ก็ไปหัน ไปปะไปปบใส่ ก็บังเกิดความเบื่อหน่ายก้ายจัง และก็ได้มีพระโอรสร่วมกับนางยโสธรา จื้อว่าเจ้าราหุล ก็เป๋นบ่วงเป๋นก๊องตี้จะมาทำหื้อได้เป๋นพระพุทธเจ้า ก็เลยเสด็จออกผนวช ได้เป๋นสัพพัญญูตญาณ ได้เป๋นพระบรมศาสดาของโลก ได้เตสนาธรรมไปโดยย่อโดยแคบ ในธรรมเตสนานี้ อาตมาภาพก็ได้เล่าไปพอสังเขปเนาะ เพราะว่ากาลเวลาในก๋านสำแดงธรรมเสียงธรรมเมื่อค่ำยามเย็นก็ใก้จะหมดเวลาไป ก็ฝากปั๋นหื้อกับศรัทธาญาติโยมไว้ว่าวันนี้เป๋นวันตี้สำคัญในตางพระพุทธศาสนาตี้พระสัมมาสัมพุทธเจ้าได้ประสูติตรัสรู้และก็ปรินิพพาน เป๋นเหตุก๋ารณ์ตี้อัศจรรย์ตี้บังเกิดขึ้นในวันเดียวกั๋น ถึงแม้ว่าจะห่างกั๋นในช่วงหลายปี๋ก็ดี แต่ก็มาตัดในวันวิสาขบูชา เป๋นวันของพระพุทธเจ้า พระองค์ก็เป๋นบุพการีตี้เฮาต้านตังหลายได้กราบได้ไหว้ปู๋จา ได้เป๋นมังคละ ต๋ามตี้อาตมาภาพได้หื้อธรรมะไปในต๋อนต้นรายก๋านนี้ ก็มาฝากมาปั๋นหื้อกับศรัทธาญาติโยม ไว้ในวันวิสาขบูชา เป๋นวันสำคัญตี้จาวเมืองเจียงใหม่เฮาตี้เกยได้กราบได้ไหว้สักการะปู๋จาพระบรมธาตุเจ้าดอยสุเตพตวย แล้วก็ปี๋นี้ก็เป๋นวิสาขะโควิด ก็บ่ได้ไปเตียวขึ้นดอยสุเตพ บ่ได้เป๋นพุทธปู๋จาต่อพระธาตุเจ้า อยู่วัด ก็นำดอกไม้ธูปเตียนไปไหว้พระธาตุ ทักขิณะเวียนเตียนพระธาตุเจ้า โดยตี้บ่ได้มีคนนักคนหลาย ก็ทำกั๋นเป๋นก๋านภายในก็ได้ ก็ได้ฮับฟังธรรมะตางสถานีวิทยุนี้ตลอด 24 ชั่วโมง ก็เหมือนเฮาได้เข้าตี้วัดตี้วา เพราะฉะนั้นอยู่วัดอยู่บ้านก็เป๋นก๋านปฏิบัติธรรมในวันนี้ก็สมาทานเอาศีลห้าศีลแปด แล้วแต่ว่าใผจะมีความอุตสาหะตี้จะประกอบรักษาศีลนั้นไว้ได้ในวันสำคัญ เป๋นอุโบสถศีลก็ได้ หื้อเป๋นมงคลกับหมู่เฮาเฮาต้านตังหลาย เป๋นวันสำคัญมาเวียนมาจบครบรอบ ปี๋นี้เป๋นปี๋อธิกมาส มันตกเถิงเดือน 9 เป็ง เป๋นวันวิสาขบูชา วันสำคัญของพระสัมมาสัมพุทธเจ้า ก็นำเอามาฝากมาปั๋นปี้น้องศรัทธาต้านตังหลาย ก็จะขอล่ำลารายก๋านหื้อต้านตังหลายไว้เปียงเต้าอี้ก่อน ก้อยปะก้อยปบกั๋นในคราวต่อไป ก็ขออำนาจแห่งคุณพระแก้วเจ้าตังสามประก๋าน ได้ปกปักฮักษาต้านได้อยู่เย็นเป๋นสุข พุทธวราอานุภาพไท้ อายุจุ่งได้ 120 วัสสา ต๋ามด้วยธรรมวรานั้นหนา ไชยลาภาผากฏแก่เจ้า โอ ธัมมา วัฑฒันตุ อายุ วัณโณ สุขัง พลัง